హే గాయ్స్, ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నా. మా మమ్మీ నా కోసం అన్నం కలుపుతుంది. అందుకే నేను గుడ్ బాయ్ లాగా వెయిట్ చేస్తున్నా. అరే, ఏంటి మమ్మీ నువ్వు ఇంతసేపు వెయిట్ చేస్తే చికెన్ పెట్టకుండా మళ్ళీ గుడ్డు పెట్టావు? సరేలే, ఏం పర్లేదులే. మరీ దారుణంగా పెరుగు పెట్టలేదు. ఈ రోజుకి అడ్జస్ట్ అయితా. కానీ సండే మాత్రం చికెన్ పెట్టు మమ్మీ. హా! ఏంటిది? ఏదో పోనీలే అని గుడ్డుతో అడ్జస్ట్ అయితే ఇప్పుడు ఈ వర్షం. ఇప్పుడెలా నేను బయటికి వెళ్ళేది? అసలు నాకే ఎందుకిన్ని కష్టాలు? చికెన్ లేదు, వాకింగ్ లేదు.